హాయ్! వెల్కమ్ టు ఆర్ఎస్ నెట్వర్క్ మార్కెటింగ్. మన దగ్గర వచ్చేసి బండిల్ నోట్ కౌంటర్ డెడ్ ఎండ్ కండిషన్ రిపేరింగ్‌కొచ్చిందండి ఇవాళ. వితిన్ 10 అవర్స్‌లో మనం అది సాల్వ్ చేసి ఇచ్చేసాం కస్టమర్‌కి. ఇదేంటంటే బెల్ట్ ఇష్యూ అండ్ సెన్సార్ ఇష్యూ ఉంటే వెంటనే సాల్వ్ చేసి ఇచ్చేసాం. మనకి ఫైనల్‌గా అవుట్‌పుట్ వచ్చేసి చూడండి క్యాష్ పెడుతుండు. 99 మన దగ్గర 99 ఉంటాయి కాబట్టి 99 చూయించేసింది. అదే 100 ఉంటే 100 పీసెస్ అని వస్తది. ఇది ఎక్కడో కాదండి, మన ఆర్ఎస్ నెట్వర్క్ మార్కెటింగ్ నియర్ లులు మాల్ దగ్గర టెంపుల్ బస్ స్టాప్ నుంచి టువర్డ్స్ బ్రాండ్ ఫ్యాక్టరీ వెళ్ళే రూట్‌లో కనకదుర్గమ్మ టెంపుల్ పక్కనే అండి. మన దగ్గర వచ్చేసి క్యాష్ కౌంటింగ్ మిషన్స్ అండ్ సీసీటీవీ కెమెరాస్ అండ్ సేఫ్ లాకర్స్ అండ్ బయోమెట్రిక్ అటెండెన్స్ మెషిన్స్ కూడా సేల్స్ అండ్ సర్వీస్ ఉంటదండి మన దగ్గర. అంతేకాకుండా ఈ మధ్య రీసెంట్‌గా ఆటోమేటిక్ స్కూల్ బెల్స్ కూడా స్టార్ట్ చేశామండి.